다시 한번 인사드리겠습니다. 송가인이여라. 네, 전라남도 도민의 날 행사에 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 어떻게 즐겁게 보내고 계시나요? 자리가 부족해가지고 양쪽까지 이렇게 다 서서 보고 계시는데, 네, 정말 많은 분들이 와주셨네요. 날씨도 좋고, 그치요? 비도 안 오고 가을밤에 이렇게 선선하게 딱 노래 듣기 좋은 날씨인 것 같습니다. 그치요? 감사합니다. 네, 이렇게 많은 자리 해주셔서 감사드리고, 이야, 애기들 뭐 우리 어머니 아버지 할 거 없이 많이 와주셨는데 누구 보러 왔어요? 누구 보러 왔다고요? 그라지랑? 가인이 보러 왔지랑? 감사합니다. 또 이렇게 우리 고향에 오니까 너무너무 좋습니다. 날씨도 좋고 정말 끝까지 함께 즐겨주실 거죠? 네. 어떻게 앞서 무대 재밌게 보셨어요? 저도 이렇게 즐겨주실 거예요? 아까 소리도 막 질러주시고 막 박수도 많이 쳐주시던데 그거에 비해 가인이는 살짝 소리가 적게 나오는 것 같은데 다들 저녁 식사를 안 드시고 온 것 같은데 식사를 하고 오셨어요? 이야, 정말 많이 와주셨습니다. 그리고 오늘 또 특별하게 또 저희 어머니 아버지도 진도에서 또 가인이 보러 또 이렇게 여기 자리에 이렇게 와주셨어요. 네, 오늘도 감사합니다. 네, 그리고 또 제 채널 유튜브를 또 촬영하고 있어가지고 오늘 여러분들 그 유튜브에 나와도 되죠? 나오면 안 되는 분들은 자체 모자이크 처리해주세요. 이렇게 괜찮아요. 누가 이렇게 소리를 질렀었냐? 우리 애기들이 아유 감사해요. 근데 아이돌 좋아할 나이인데 또 이렇게 가인이를 또 좋아해 주시 어떻게 좀 이목볼인 것 같은데 괜찮아요? 네. 네, 많이 이렇게 사랑해 주시면 감사하겠습니다. 잠시만요. 네. 네. 잠시만. 네. 네네. 좀 문제가 있어가지고 잠시만 또 토크 시간 좀 가져볼까 해요. 네. 여러분들, 예뻐요. 저 화면이 보여요? 스크린으로 조금 나오긴 한데 실제로 보니까 어때요? 예쁘고 날씬하고 섹시하고요? 없네. 가인이가 섹시하고는 없는데 뭔 소리였다? 네, 실제로 보니까 날씬하고 이쁘긴 하죠? 사실 가인이가 그 TV 나올 때 화면빨 좀 안 받아갖고 무지하게 속상해요. 그러니까 여러분이 TV 보셨을 때는 좀 뚱뚱하고 좀 크게 나왔죠? 근데 실제로 보니까 괜찮아요? 생각했던 것보다 누가 이렇게 손악질을 질러 쌌냐고. 왜 그래? 너네 왜 그러냐? 그 학업에 스트레스가 많았던 것 같은데 괜찮아요 우리 애기들? 네. 그렇게 좋아할 거면은 진작 좀 와가지고 자리에 앉지 그랬어. 네. 세상에 우리 애기들이 이렇게 좋아해 주니까 감사합니다. 그래도 언니가 같은 고향이라고 또 응원해 주니까 또 너무너무 좋네요. 그쵸? 가인이가 어디 고향이죠? 진도! 진도에서 사실 진돗개가 유명했는데 가인이가 나와본 뒤로 오는 이제 진돗개를 이겨버려 갖고 진돗개가 뒤로 숨어버렸어. 나 뒤로. 네, 우리 목포도 또 제2의 고향입니다. 네, 또 판소리를 또 이제 트로트를 하기 전에 판소리를 배울 때 목포로 여기로 학원을 다녔었거든요. 그래서 판소리 선생님께서 또 목포에 계시고 또 그래서
종종 찾아뵙고는 하는데 또 목포에서 이렇게 또 불러주시니까 가인이가 또 너무너무 감사한 마음으로 달려올 수 있게 되는 것 같습니다. 네, 앞으로도 응원해 주시고 사랑해 주시면 더 열심히 해서 초심 잃지 않고 좋은 노래 들려드리는 그런 가수가 되도록 노력하겠습니다. 감사합니다. 네, 그게 준비가 됐나요? 네. 이거 뭐 문제가 좀 있어갖고 아직도 안 됐나봐요. 가인이가 오랜만에 와갖고 놀래버렸어요. 그치 기계들이. 네. 우리 그쪽은 학생이에요? 왜 그렇게 춤을 췄사냐고. 오메 저 끼를 어떻게 할거나. 세상에 무대 한번 올라와야겠어. 시간이 조금 더 기다려야 되나요? 왜 그래? 뭐 하려고 무대 올라가갖고. 우리 목포에는 우리 전라도에는 끼쟁이들이 많아요. 송가인 화이팅이야! 아휴, 고마워. 저 어떻게 언니가 용돈이라도 줘야 될 것 같은데 이따 무대 뒤로 와. 내가 용돈 주라니까. 네. 이쪽 저쪽에서 왜 이렇게 소락질을 질렀었냐고. 그렇게 좋냐 그렇게 좋아. 그럼 언니한테 DM 한번 해줘. 메시지 해줄라니까. 알았지? 감사합니다. 네, 여러분 이제 음향 지금 뭐가 안 들리고 있는 관계로 가인이가 그러면 막간을 이용해서 진도아리랑 한번 하려고 하는데 어떻게 괜찮으세요? 그러면 여러분의 박수 장단으로 한번 해볼 텐데 여러분이 해주셔야 될 게 있어요. 뭘까요? 추임새. 그쵸, 추임새죠? 자, 그럼 다 같이 해볼까요? 자, 얼씨구! 좋다! 잘한다! 가인이를 목포에 와갖고 실제로 봤더니 날씬하고 그냥 징언이 이쁘다! 감사합니다. 이렇게 엎드려 절받기를 하고, 네, 가인이는 이쁘다만 해주면 돼요. 다른 추임새 필요 없어요. 그쵸? 이쁘다만 해주시면 돼요. 아시겠죠? 자, 여러분의 박수장단으로 진도아리랑 한번 할게요. 자, 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 우리가 목포 왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 돌 따라 가세 같이 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만나보니 반가랑 이별을 위해 이별이 되려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오늘 여기 오신 분들 만수무강한 것이요. 하시는 일 잘 되시오. 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만개음 장파에 둥둥둥둥네. 어기여 장어야 되어라 노를 쳐라. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 얼씨구 좋다. 네, 감사합니다.
감사합니다. 이제 준비가 돼서 다음 무대 이어가도록 하겠습니다. 제 노래 왜 나를 이라는 곡 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 앞에 모니터 마이크 소리 좀 올려주세요. 흔적인가요? 왜 나를 쉬나요? 너무 짧았던 인연 내가 나를 못 잊고 애써 외면하고 말았죠. 그 누구보다도 그대 사랑했지만 잔인한 시간만 가져 사랑할 수 없다면 다시 올 수 없다면 그건 너무 가혹하네요. 나를 보이시나요? 그림은 어떡하라고 당신에게는 내가 흔적인가요? 왜 나를 쉬나요? 너무 짧았던 인연 내가 나를 못 잊고 애써 외면하고 말았죠. 그 누구보다도 그대 사랑했지만 잔인한 시간만 가져 사랑할 수 없다면 다시 올 수 없다면 그건 너무 가혹하네요. 사랑할 수 없다면 다시 올 수 없다면 그건 너무 가혹하네요. 왜 나를 울리시나요? 감사합니다. 네. 어떻게 방금은 살짝 가인이가 조금 섹시했던 것 같은데 이렇게 반응이 없을 줄이야. 가인이 아까 섹시하다면서요? 괜찮았어요? 가인이가 원래 30cm 이상은 안 움직이는 사람인데 그래도 설렁설렁 이렇게 가을밤에 바람 따지듯이 움직여봤는데 괜찮았어요? 네. 아휴, 다행입니다. 아휴. 안 섹시해? 섹시했어요? 네, 가인도 살짝 이게 섹시미가 있으니까 조금 그 이해를 하면서 이렇게 봐주세요. 아시겠죠? 네, 감사합니다. 이어서 가인 노래 신나는 노래 검은 고양 들려드리겠습니다. 함께 박수 쳐주세요. 감사합니다. 나와주세요.
감사합니다. 네. 예. 어떻게 조금 이제 흥이 올라오세요? 즐거우세요? 안 추우세요? 감기 걸리지 않게 조금 몸도 흔들고 박수도 많이 치셔야 몸에 열이 나서 안 추우니까 아시죠? 네. 감기 걸리시면 안 돼요. 감사합니다. 이어서 이 노래 엄마 아리랑 한 곡 더 들려드리겠습니다. 감사합니다. 감사합니다. 네, 우리 어머니들 잘 들으셨어요? 항상 건강하시고 행복하셔야 돼요. 아시겠죠? 감사합니다. 이제 마지막 곡으로 신나는 메들리 들려드리고 인사드리겠습니다. 마지막 메들리니까 신나게 즐겨주셔야 돼요. 아시겠죠? 신나는 메들리 가봅시다!
울었어. 네, 어떻게 즐거우셨어요? 감사합니다. 또 좋은 날에 가인이가 또 찾아뵐 테니까요. 그때까지 건강하세요. 또 뒤에 무대 나와있으면 신나게 즐겨주셔야 돼. 아시겠죠?